그것만으로 하루가 갈 거야. 난이도가 엄청 높아져 갑자기. 이거? 응. 안녕하세요 여러분. 오늘은요 저희가 양양 여행을 떠나보려고 하는데요, 1, 2년 전쯤에 저희가 양양 여행을 다녀왔었는데 정말 재밌었거든요. 그런데 이번에 고고양양이라는 어플이 새로 나왔더라고요. 그래서 이번에 고고양양 어플을 사용해서 더 재밌는 여행을 떠나보려고 합니다. 먼저 고고양양 어플을 다운받아 볼게요. 고고양양. 이름이 되게 좋은 것 같아요. 고고양양. 꼭. 고고. 가만히 하는 거 있어. 고고고. 그러니까 여기 메뉴를 들어와서 보면은 이렇게 뭐 주요 장소가 카테고리별로 이렇게 나뉘어 있네. 저희 또 여행에서 좀 중요한 게 숙박이잖아요. 숙박 예약을 해야 되니까 한번 확인을 해보겠습니다. 이런 식으로 숙소도 확인이 가능합니다. 고고양양 즉시 할인은 뭐야? 고고양양으로 숙박을 예약하면은 할인이 되나 봐요. 3%? 큰데? 예약은 어떻게 하는 거야? 여기 보면 날짜 선택을 해. 일단 날짜 체크인, 정하고. 체크아웃, 그 다음에 인원. 우린 성인 2명. 검색 실? 객실 예를 들어서 이런 걸 한다 이거지. 확인을 해야 되겠죠? 탁탁탁 됐고 3% 할인. 이거 확인해 주시고요. 이런 거 해서 결제하기. 예를 들어서 삼성카드로 결제한다. 그러면 얘를 누르면 이렇게 해서 결제하면 끝인 것 같아. 음. 이제 숙박은 예약이 됐으니까 뭐하고 또 놀지를 한번 찾아볼게요. 여기 보니까 추천 코스가 있더라고요. 관광지 추천, 음식점 추천, 카페, 펍 추천. 관광지 볼까요? 아예 코스로 이렇게 정리를 드라이브 좋다. 해두었네요. 음식점 추천. 이것도 못 참지. 우리한테 제일 중요한. 우와, 근데 이거 봐봐. 엄청 많아. 엄청 많아. 그리고 요즘에 제가 또 빠져있는 커피숍, 카페, 펍. 맨날 아이스 아메리카노 먹어도 어디에서 마시냐에 따라 또 다르거든. 그럼요. 일단 이렇게 한번 보면요, 이런 해변 근처에서 또 마셔야 되는 거 아닙니까? 양양하면 또 해변에서 마셔야지. 근데 우린 맨날 여행 가면 먹고 마시고 이게 다잖아. 근데 체험 같은 거 아까 있던데 괜찮은 거 있나 한번 봐봐. 예약 구매. 우리 서핑은 일단은 안 될 것 같고요. 한 번도 해본 적이 없어서 체험으로 들어가 볼게요. 우와, 이거 뭐야? 너무 재밌겠는데 이거? 진짜? 못 타고 가는 거야? 온천도 있어요. 이거 이거는 경험 없어도 되게 신나게 즐길 수 있는. 짚라인, 레포밸리 숲속 기차? 이거 진짜 은근 짜릿하잖아. 이거 예약하자. 짚라인. 이거는 하고 싶다. 이건 예약을 해놓을게요. 숲속 기차랑 아예 세트야. 기차도. 근데 이런 것도 못 참죠. 옵션. 우리는 아예 둘 다. 그치? 날짜부터 하셔야죠. 평일이라 시간까지. 많이 있네. 우린 점심 먹고 한 12시 반쯤? 그럴까? 딱 좋다. 이렇게 우리 2명. 결제하기. 카드 결제, 간편 결제. 다 되네요? 네이버페이랑 카카오페이가 되네. 이거 너무 좋다. 그치? 진짜 편하다 이거. 이거 진짜 편하다. 너무 좋은데? 로그인부터 이 결제까지 간편 결제가 되니까 되게 편한 것 같아요. 이것만 보여주면 된다. 이렇게 완료. 근데 여기 퀵 있어. 그러니까 찾아 들어가기 힘드니까 한 방에 갈 수 있게 해놨구나. 와, 이것도 편하다. 여기 퀵 버튼을 눌러서 뭐 서핑, 워케이션, 음식점, 카페, 숙박, 체험 뭐 이런 걸 눌러가지고 확인할 수 있습니다.
일단은 저희가 이게 어플에 지금 많은 것들이 있는데 일단 출발을 좀 해봐야 될 것 같아요. 놀면서. 그러니까 양양에 도착해서 저희가 하나씩 좀 고고 양양 어플 사용해서 보여드리도록 하겠습니다. 가자. 출발! 강 그거 해야지. 뭐? 고고고. 고고고 양양! 자 여러분 저희는 열심히 달려가지고 양양에 거의 지금 도착을 했거든요. 근데 제가 오는 길에 이 고고 양양 앱을 좀 살펴보니까요 재미난 기능이 있더라고요. 양양하면 또 서핑이 되게 인기가 많잖아요. 그 서핑에서 중요한 게 이 파도죠. 파도. 이 파도 웹캠이라는 게 있더라고. 그래서 지금 양양 동산해변, 뭐 양양 갯마을 해변, 뭐 이런 인구 해변, 이 CCTV처럼 보인다? 칼라로 보여? 현재 이 상황이 신기하네. 엄청 신기해. 그럼 파도 높이랑 날씨 같은 거를 다 보고 서핑을 나갈 수 있다는 거잖아. 오, 지금도 보면은 이 죽도해변 쪽 오늘 파도가 파도 차트가 있어요. 오늘의 파도는 상급자 이상 서핑 가능하대. 그리고 바람, 날씨, 파도, 물때 뭐 이걸 시간대별로 확인할 수 있도록 정리가 되어 있습니다. 근데 우리 일단 지금 점심시간이 돼가지고 너무 배가 고프다. 지금 점심 먹을 건데 여기 고고양양 이 어플에서 또 신기한 기능을 내가 발견했거든? 뭔데? 예약 구매, 음식점, 먹고 가기 뭐 이런 거 기능이 있더라고. 미리 음식을 주문이 가능한가 봐. 대기 많을 때 그지? 나는 그냥 주문을 미리 좀 해보도록 하겠습니다. 배가 너무 고프거든요. 이 기능 좋다. 주문했어? 오, 결제까지 한 번에 되는데? 아 결제도 돼? 응. 오. 카드 결제도 국내 카드와 해외 카드 이것도 다 결제되는 것 같고요. 간편 결제, 네이버페이, 뭐 카카오페이 다 됩니다. 결제 완료. 오, 이거 다 됐다. 그래? 완료. 여긴가? 오 통삼겹수육 기대된다. 안녕하세요. 되게 역사가 깊은 노포 같은 느낌? 그치. 맛있는 냄새 난다. 여기 맛있게 먹는 법대로 먹어야겠죠? 식초 좀. 이야, 맛있겠다. 감사합니다. 그때도 수육이랑 막국수 먹었던 것 같은데. 진짜 합이 좋아, 그지? 그치. 설탕 조금. 그렇게 먹으래? 겨자도 조금. 이 동치미가 찐인데? 너무 맛있겠다. 와. 이렇게 같이 먹어. 이제 걸어 다녀야 되니까 많이 드셔. 이제 이 동치미를 좀 구워 먹으면 맛있겠는데? 지금부터는 물 막국수야? 살짝 이렇게 오빡도 남기고. 와, 진짜 맛있다, 여기. 응? 국수를 살짝만 그게 하나 있어서 우리 친구하고 대장님 오라고 우리 묵은 김치가 큰 것도 맛있게 이게 다 만들고 내 것은 수육을. 생각날 것 같아. 또 오면 되지.
혹시 성함이 예약석 씨세요? 우리 이거 먹고 시간이 좀 남을 것 같거든? 그 짚라인 타러 가기 전에? 산책을 좀 갔다 갈까? 소화를 좀 시켜야지. 그러니까 여기 오늘 날도 좋아가지고 좀 걷고 싶어요. 또 고고양양 보니까 응. 거기에 산책로도 여러 가지 소개돼 있더라고. 아 진짜? 그 중에 하나 골라서 가면 될 것 같아. 오빠도 봤구나. 그거 알아? 왜? 거기서 QR로 스탬프를 어. 딱딱딱 찍어가지고 한 코스를 완주하면은 할인 쿠폰도 받을 수 있어. 할인 쿠폰? 막 이렇게 쓸 수 있는 거. 뭐 카페나 식당이나 뭐 레저 같은 데 다 쓸 수 있지. 우리 아침에 부지런했으면은 여기서도 그치? 할인 받을 수 있었지. 하지만 우린 그렇게까지 부지런하진 않잖아. 아우 맛있게 잘 먹었다. 저희는 점심 맛있게 먹고 짚라인 타러 가기 전에 잠깐 시간이 좀 있어가지고 산책을 하려고 하는데요. 소화를 꼭 시켜야 되거든. 우리 몇 번 코스로 한번 가볼까? 지금 코스가 되게 많아. 10가지 코스가 지금 있고요. 여기 보면은 오 좋다. 나는 38선? 예? 휴전선이 아니라 38선이었던 시절에 아 진짜? 여기 있는 3번 코스다 거기는. 거기 한번 가볼까? 오 좋다. 휴게소 길이래. 여러분 여기 양양 바람길 코스 3번으로 왔어요. 지금 보니까 여기가 38선 휴게소 길인데 뷰가 진짜 좋아요. 오빠 여기 와본 적 있대요. 저기 저 뒤에 38선 비석 있잖아. 거기서 아빠랑 나 초등학교 때 사진 찍은 거 있어. 와 근데 여기 편의점 뷰 진짜 죽여요. 스탬프 위치 사진의 1번이 여기거든요. 이쪽 어딘 것 같은데? 찾았다. 여기다. 고고 양양 스탬프 태깅. 오 됐어요. 그러면 이제 그 루트를 따라서 응. 두 번째 스탬프를 받으러 한번 가보자고. 남은 스탬프가 여기서 2개가 더 있습니다. 와! 산책해야 되는데 또 한눈을 팔아. 여기 되게 걷기 좋다. 걷지도 않았잖아 아직. 이제 걸을 거야. 와! 여기 산책하기 진짜 좋은 것 같아요. 산책은 안 하고 계속 사진만 찍어달라고. 아니 이런 재미이지. 산책도 하고 뭐 이렇게 발견하면 사진도 좀 찍고. 여기가 어디냐? 우리 위치가 여기 나왔어요. 와 여기 위치 이렇게 뜨니까 되게 좋다. 우리 어디 있는지 제대로 가고 있는지 알 수가 있잖아 실시간으로. 그러니까. 빨리 정상 루트로 되돌아가자고. 이렇게 잠깐만. 이렇게 해서 올라가야 되나 봐 저쪽으로. 맞았어. 우리가 옆길로 샌 거예요. 요거 이동 길찾기 보면서 왔는데 이쪽 근처인 것 같거든요? 두 번째 스탬프? 여기가 초등학교잖아. 맞네. 광정초등학교. 여기야 지금. 스탬프 좀 더 가야 될 것 같은데? 좀만 더 걸어가면 되나 봐요. 학교 너무 귀엽다. 초등학교 진짜 귀여워요. 아 귀여워. 근데 이쪽 근처인 것 같아 지금. 바로 앞에 있어 지금. 응? 초등학교 바로 앞에 있는데요? 광정초교 스탬프를 모으셨네요. 자 마지막 스탬프 찍으러 가자. 하조대 관광 안내소로 향해 보겠습니다. 가봅시다. 우와. 이거 카메라에 잘 담기려나? 그니까. 아니 산책 코스가 너무 예뻐. 진짜 아니 해변이 너무 예뻐서 이건 진짜 지나칠 수가 없겠더라고요. 우와. 나 지금 무슨 상상하고 있는 줄 알아? 서핑하는 상상? 어떻게 알았어? 왠지 그럴 것 같은데 맞아? 맞아. 아니 저 파도 위에 지금 내가 자세 잡고 약간 이러고 있는. 우와. 마지막 걷다 보니까 왔습니다. 양양 바람길 코스 마지막 하조대 관광 안내소. 모았습니다.
스탬프 3개 다 클리어. 아예 이렇게 도장 쾅 클리어했다고 바뀌었어요. 아니 그래서 쿠폰은? 아, 지금 보려고. 쿠폰 보기. 보니까 저 쿠폰이 지금 2개거든요. 스태프 투어 코스 완주 쿠폰 2,000원 지금 됐고요. 리뷰 등록 쿠폰은 제가 아까 식당 밥 먹고 리뷰를 좀 썼어요. 그러니까 1,000원이 들어왔습니다. 이거 고고양양 앱 전체 가맹점에서 사용 가능하다고 하니까 이따가 뭐 카페에서 한번 써보면 좋을 것 같네요. 넉넉히 쳐다보고 있네. 너무 멋있어. 그지? 진짜. 여러분, 저희 산책하고 여기 지금 짚라인 타러 왔습니다. 저희가 이 고고양양 어플로 주문하기를 해놨었잖아요. 체험 들어가면 이따 체험권 이걸로 들어가 보도록 하겠습니다. 네, 확인되셨고요. 팔 넣고 입어보실게요. 네. 아이고, 바지가 딸려 올라왔는데. 해주세요. 고개 위로 올려볼게요. 네. 고개 위로 조금만 더 위로. 네. 짠! 잘 어울리네. 타러 가봅니다. 아, 네. 네. 어머야! 너무 이쪽으로 쏠린 거 아니야? 아, 진짜로! 88년 탈출하고 올라간다 이거. 아, 나는 무서워! 이 모자 진짜 안 어울린다, 나랑. 이 모자 나랑 진짜 안 어울린다고. 헐! 헐! 아니, 저거 너무 무섭겠다. 자신 없어? 나 지금 너무 무서워. 하루 점심에 짬뽕 드셨나요? 아, 네, 좀, 막국수를 먹었더니 좀 다 튀어가지고. 무릎 쭉. 이렇게요? 네, 아예 누워보실까요? 팔뚝 펴고. 자, 출발합니다. 오빠 오나 봐. 출발합니다. 네. 오고 있나? 우와. 아, 그래요? 오빠 재밌었어? 안 무서웠어? 나 여기 중간에 하나도 안 무섭던데? 멈췄다? 아 진짜? 너무 무거우면 멈춘다더니. 아니, 중간에 멈췄어. 그러니까 너무 무거우면 중간에 멈춘대. 아니, 여기 그 양양에 사실 체험할 거리가 되게 많았어가지고 고민하다가 진짜 간신히 선택한 거였거든요. 다음에 또 오면은 또 다른 체험도 한번 해보고 싶어요. 자 내려갑시다. 어머! 마지막까지 아주. 저희는 이제 짚라인 체험을 마치고 지금 카페를 가고 있어요. 목말라. 좀 분위기 좀 즐기고 싶어서 카페로 가고 있답니다. 일단 가는 길에 제가 이 짚라인 좀 재밌었거든요. 그래서 리뷰를 좀 남겨보려고 해요. 재미도 있었지만 리뷰 남기면 아, 맞아. 이벤트 1,000원 쿠폰이 또 생깁니다. 은근 쏠쏠해요. 우린 별 5개. 오빠도 별 5개입니까? 6개는 없지? 숲속 기차와 짚라인. 짚라인 재밌었어요. 등록할게요. 네. 등록되었다. 우와, 쿠폰 보기 갈까? 나 쿠폰 3개예요 지금. 저 쿠폰 3개. 카페 도착. 안녕하세요. 오, 여기 근데 커피숍인데 분위기가 좀 독특한 것 같지 않아? 저 뒤에 서프보드 보여? 오, 우와, 진짜. 우와, 여기 지금 강습도 해주시나 봐. 우와, 여기 카페가 엄청 넓다, 여기는. 여기 야외 테라스 자리도 좋다. 일광욕 좋아하는 분들은 그지? 좋은데? 오늘 날씨도 좋고 해서. 아, 근데 아까 내가 보니까 사장님께서 진짜로 되게 유명하신 분이시더라고. 서퍼. 트로피 봤어? 장난 아니야. 안녕하세요. 네, 일단은 오빠 뭐 여기 시그니처 크림 라떼는 한 잔 마셔봐야 되겠다. 그래.
이거 한 잔하고 얼그레이 밀크티하고요. 이거 궁금해. 고르곤졸라 크루아상? 이것도 하나 주세요. 그다음에 아메리카노도 한 잔 주세요. 네, 네, 저희 요 쿠폰이 있거든요. 네네네, 알겠습니다. 네, 요거 사용할게요. 네, 알겠습니다. 할인해드릴게요. 네, 감사합니다. 감사합니다. 네, 얘는 위에 네. 뚜껑 없이 그냥 드시는 걸 추천드립니다. 네, 감사합니다. 네. 엄청 고소하다. 요즘 어느 커피숍을 가나 시그니처 커피가 있네. 근데 엄청 맛있다. 진짜 맛있어. 입술에 그 거품 뭐야? 유호. 우린 서핑하면 그것만으로 하루가 갈 거야. 원래 못할수록 힘이 많이 들거든. 맞아. 뭔가 멋진 모습을 보여주려는데 안 될 것 같아. 뭐 한 거야? 감히 서핑 타는 거 흉내내봤어. 잘하던데 아까 보니까. 균형이 중요하거든. 양양 와서 이런 서핑은 타지 않고 여유를 좀 즐겨볼까? 짠! 여러분! 저 죽도해변에 왔습니다. 제가 이 죽도해변에 온 이유가 있습니다. 제가 왜 죽도해변에 왔냐면요, 이 고고양양 앱에 딱 들어가 보시면 요 AR 게임이 있습니다. 이거를 여기서 할 수가 있대요. 로딩 중. 오, 신기하다. 지금 AR 게임을 키니까 이렇게 여러 곳에서 게임을 할 수 있나 봐요. 저는 여기 죽도해변 해수욕장 나왔습니다. 돌고래 피하기 게임. 여기 좋아, 여기 좋아. 시작됐어. 모래사장에 게임장이 생겼네. 그니까. 오빠 이거 봐, 나 서핑하고 있어. 뭐 거의 신선 노름이구만. 잠깐만, 지금 나 집중해야 돼. 난이도가 엄청 높아져 갑자기. 나 몇 점이게? 모르죠. 나 100점이래. 100점 만점은 아닐 거 아니야. 그런가 봐. 한 번만 더 해봐야지. 할 수 있을 것 같아. 오! 죽었어? 아유, 재밌다. 이 게임, AR 게임 클리어하러 여기 보이는 곳곳에 가서 해도 되게 재밌을 것 같아. 야, 우리 기념사진이나 한번 찍자, 왔는데. 그래? 어때? 좋아. AR 포토가 있거든? 필터 같은 거 더 씌워주나? 오빠. 빨리. 이거 좋지 않아? 눌러주세요. 바로 눌러줘야 돼. 이거? 응. 잘 나왔다. 뭐야? 타이머가 없네? 근데 잘 나왔지? 오. 액자. 야. 우와! 그러니까 팔 긴 사람이 필요해. 타이머 만들어주세요. 저희는 기념사진도 좀 찍고 AR 게임도 좀 재밌게 해봤거든요. 근데 이 해변을 좀 즐기다가 다음 장소로 이동을 해보겠습니다. 저희는 이제 어디 갑니까? 강의 워케이션이라고 들어봤나? 찾아봤어, 오기 전에. 원래 재택근무를 많이 했었잖아, 코로나 때. 그런데 집에서 일하는 것보다 이렇게 파도를 보면서 이런 곳에서 일을 할 수 있다면 어떻겠어? 너무 좋지. 휴가를 갔는데 휴가 간 곳에서 일을 하고 있는. 우리가 보통 그러잖아, 좀. 이러면 좀 그렇고, 일을 하러 갔는데 휴가도 즐기는 것 같은 그런 느낌이 들 거 아니야. 그래서 이름이 워케이션이야? 그래서 워크, 베이케이션, 워케이션.
아. 그 워케이션을 할 수 있는 곳이 바로 저기 있다. 걸어서 갈 수 있는 거리에 있다. 근데 사실 워케이션이라는 단어가 조금 생소했어요, 저한테는. 근데 저도 이번에 이 곳을 가야 하기 때문에 좀 찾아봤는데 양양에 이런 곳이 있었구나 이렇게 싶더라고. 이름하여 웨이브웍스. 파도 웨이브 웍스. 가자. 일단은 그곳을 좀 가서 보여드리면서 간단하게 설명을 드리는 걸로 하겠습니다. 말보다는 보는 게 빠르지. 그렇지. 갑시다. 고고고 양양. 자, 놀라지 마시라. 아까 말했던 웨이브웍스가 바로 여기입니다. 양양 웨이브웍스. 우와, 근데 경치 죽인다. 그니까 뷰가 끝내주겠어. 아니 이런 데서 일하면서도 계속 힐링이 되니까 오, 피곤하지가 않겠어. 그러니까. 아, 뷰가 미쳤는데? 그러니까. 아 이거는 뭐 일이 즐거울 지경인데? 그니까. 근데 여러분 여기는 예약제로 운영되고 있어요. 저희는 미리 예약을 해놨고 이 고고양양에서 예약이 가능하거든요. 그건 안에서 보여드릴게요. 와. 오, 엄청 넓다 생각보다. 그지? 음료를 마실 수 있나 보다. 이런 거 이제 좀 굿즈인가? 와, 뷰가 이거는 뭐 업무하는 공간의 그런 뷰가 아닌데? 와, 여기 책상 의자도 엄청 좋아. 진짜 고급이다. 완전 원목이네. 여기서 딱 노트북. 사실 저희도 여행 갔을 때 좀 숙소에서 일을 처리해야 하는 경우가 진짜 많거든요. 호텔도 좁은데. 그러니까 너무 아쉬웠어요. 여행 갔는데 숙소에서 일 막 하는 거야. 근데 이런 공간에서는 와서 우리 일이 있구나. 그럼 탁 앉아. 일을 바다를 보면서 하는 거예요. 이렇게. 일 자체가 여행 같은 느낌. 이거는 힐링과 업무를 동시에 즐길 수 있는 거기 때문에 진짜 이런 곳이 많아졌으면 좋겠다. 근데 저쪽 한번 들어가 볼까? 와우, 여기 회의실이구나. 오, 여기는 화상회의도 가능한 거야? 왠지 그래 보이는데? 이곳은 예약제로 운영되는 것 같고요. 현장 입장에서 예약하기를 또 들어와서 예약해 주시면 됩니다. 뭐 종일권도 있고 비치 현장 입장도 되더라고. 예약 가능하고 좌석 이렇게 회의실 예약까지 됩니다. 앱에서 고고양양 앱에서요. 보니까 아까 들어올 때 보셨잖아요. 이게 음료도 마실 수 있고 뭐 굿즈 같은 것도 이렇게 살 수 있습니다. 음료 뭐 한 잔 마시다 갈까? 좋아. 에이드? 웨이브웍스 에이드 좋아. 한 잔만 마셔보겠습니다. 이거 주문항이 돼요. 카드 결제, 국내 카드, 해외 카드, 간편 결제. 쿠폰도 쓸 수 있지롱. 쿠폰 사용해가지고 할인까지 받았습니다. 이게 주키니 호박 청으로 만든 에이드래요. 원래는 일과 힐링을 같이 하는 곳인데 다은이는 힐링만 하고 가네? 그래도 되지 않아? 여기서 이렇게 업무하면서 바라만 봐도 지치지가 않을 것 같아요. 근데 이번에 고고양양 어플을 통해서 좀 새로운 양양의 모습을 좀 느낀 것 같아요. 어플 없이 왔을 때보다는 정보도 많이 얻을 수 있고 훨씬 편한 것 같다, 그치? 그치? 어플을 키면은 뭐 추천해주는 코스도 있고 저희가 찾아보지 않아도 이렇게 볼 수 있게 정리가 되게 잘 되어 있더라고요. 저 참고하시면 진짜 도움 많이 될 것 같습니다. 다음 여행 때도 고고양양 어플 가지고 놀러 오자 또. 와, 이 공간 진짜 좋다. 이 오디오만 좀 녹음해서 매일 듣고 싶다, 자기 전에.